이걸 띄니까 이렇게 색가루가 어마어마합니다. 이걸 띄니까 이렇게 더럽다고. 이거 먼지가 얼마나 만장기하네. 이걸 재고 이제 자석경첩을 롯데캐슬 청단. 그 다음에 이제 지금처럼 이거를 이렇게 하면 이렇게 빠져. 간단하죠? 문이 꽝꽝 되니까 되게 불편하시더라고요. 이렇게 이걸 또 대드렸고 이렇게 자석경첩을 이렇게 설치했습니다. 그럴 때 내가 딱 밀어. 끔찍 안 해. 와. 설치하고서 지금 테스트하는 겁니다. 테스트. 자, 이렇게 놀고 있어도 바람이 불어도 안 다쳐요. 애기들이 여기서 하나 할 때 여기 자꾸 붙이고 그래서 이렇게. 이거 붙이고 나니까 개방감도 훨씬 좋아요. 그렇죠. 요렇게 여기다가 하나만 이렇게 설치했습니다. 자, 지지대 없는 품격 아파트가 어디죠? 고덕자이 센터예요. 네, 입주 축하드립니다. 감사합니다. 끝. 갑니다. 자, 요걸 갈아드렸습니다. 요거 1호 라인은 무조건 이거 하셔야 돼요. 다른 라인은 물이 아니, 90도 밖에 안 되는데 이거는 거의 180도잖아요.